너, 분명히 경고하는데 앞으로 나 터치하지마. 하! 와! 와, 진짜 웃겨. 야, 누가 들으면 막 내가 너 이상하게 만져 그런 줄 알겠네. 나는 쿨하지 못한 촌년이라 착각해. 너는 세상 무념무상, 똥몽청이 2차성징도 하다만 쿨에 빠진 꼬마새끼라. 내가 끌어댑다 이러고. 응? 이러고. 응? 이래도. 마음이 상처했으니 같을지 몰라도 나는. 멀미나. 그니까 내 비유 건들지마. 돈 터치. 손 지켜.